저수지 물 위로 조용히 울림이 번졌고 뒤에서 무언가 가만히 다가와서 끝까지 들어왔습니다. 빠져나간 것도 없이 제 안에 그대로 남아 있었습니다. 안녕하세요. 저는 경상도 밀양 근처에 사는 58살 윤숙자입니다. 제 이야기가 궁금하시다면 구독과 좋아요 부탁드립니다. 저수지를 따라 걷는 이 길은 하루에도 몇 번씩 제가 지나가는 곳입니다. 한쪽 손에 자루를 들고 저수지 둑길 위 낚시꾼들이 버리고 간 캔이며 봉지를 주워 담으며 웬만한 이름은 다 외운 붕어 낚시 손님들 표정도 살피고 소리 없이 왔다 갔다 하는 시간들을 지나고 나면 하루는 금방 저녁이 되어 있었습니다. 남편이 떠난 건 6년 전 일이었습니다. 그날도 큰 비가 내렸고 한 남자가 물에 빠졌다는 소리에 구명 튜브도 없이 뛰어들었던 남편은 그대로 물속에 가라앉은 뒤 다시 돌아오지 않았습니다. 그날 이후 이 저수지는 제 몫이 되었고 누가 대신해 줄 사람도 없었습니다. 그리움이라는 건 날마다 다르게 생겨났고 슬픔은 계절을 안 가리고 처음엔 낚싯대 끝에 걸린 것마다 남편 얼굴 같아 들기도 전에 눈물이 났지만 지금은 고개도 안 돌리고 그냥 지나갑니다. 아침마다 물가를 훑듯이 걸으면 어디선가 이름도 모르는 새소리가 들리고 붕어가 미끼를 물다 튀어나오는 소리에 깜짝 놀라기도 하고 조용히 묻힌 추억처럼 저수지는 날마다 그 자리에 있었습니다. 며칠 전부터 낯선 차가 둑길 아래에 자주 보였습니다. 남자 혼자 내리더니 차 문을 닫는 소리가 어색할 만큼 조용했고 몇 번쯤 지나며 마주쳤을 때도 고개만 살짝 숙이고는 말없이 지나갔습니다. 흰 모자에 청색 조끼, 바람막이 점퍼를 단정하게 여며 입은 사람. 처음엔 그냥 도시에서 잠깐 들어온 손님이라 생각했지만 그 사람은 그 다음 날도 또 그 다음 날도 아무 말 없이 같은 자리에 앉아 있었습니다. 찌를 들여다보는 눈빛이 깊게 내려가 있었고 무언가 고민이라도 하는 듯 가끔은 미끼를 꺼내다 말고 멍하니 앉아 있는 모습도 보였습니다. 그날은 오후부터 날이 흐렸고 비가 내릴 거란 얘기를 아침 뉴스에서 들은 뒤 장화를 신고 우비를 챙겼습니다. 어느 정도 비가 쏟아지기 시작하자 돌아가는 사람들이 하나둘 자리를 비웠고 둑길 끝에 혼자 남은 건 그 사람이었습니다. 저도 우비를 입고 걸어 내려가다가 그가 들고 있던 낚싯대 케이스가 물에 젖는 걸 보고 그냥 지나치기 못해 우산 하나 더 있던 걸 꺼내 건넸습니다. 그 사람은 잠시 저를 바라보더니 우산을 받지 않고 그냥 말했습니다. 비를 맞아도 괜찮다고요. 그래도 바람이 세지고 있어요. 그렇게 말하며 우산을 덮어주었는데 그가 가만히 그 우산 아래로 몸을 기울이더니 아무 말 없이 걷기 시작했습니다. 걸음이 느렸고 발밑 돌에 튀는 물방울 소리만 들렸습니다. 우산 안쪽에서 팔에 살짝 닿은 그 사람 어깨가 조금씩 제 쪽으로 기울어 오는 게 느껴졌고 그 순간 오랫동안 누군가와 나란히 걷는다는 게 이렇게 낯선 일이었구나 싶었습니다. 저수지를 반 바퀴 정도 돌고 나니 비가 잠시 멎었고 그는 우산을 내려놓고 저를 바라보다가 잠깐 미소를 지었습니다. 많은 말을 하지는 않았습니다. 그렇다고 무뚝뚝하지도 않았습니다. 그날 이후 그 사람은 날마다 같은 시간에 찾아왔고 낚싯대를 편 모습은 매번 같았지만 저는 조금씩 그 사람 쪽으로 시선을 더 오래 머물게 되었습니다. 하루는 둑 아래 낚시 손님들이 흘린 비닐봉지를 주우려 몸을 숙였는데 손에 닿은 미끼통이 쓰러졌고 그걸 바로 세우려다 손등이 그 사람 손등과 마주쳤습니다.
아무 말도 안 했지만 그날 이후로 저는 하루에 몇 번이나 그 손등의 온도를 떠올리게 되었습니다. 물이 잠잠해지는 저녁 무렵 저수지 두 개 혼자 서 있는 그 사람을 향해 누군가 먼저 다가간다면 그건 아마 제가 처음일지도 모른다고 생각했습니다. 아침에 창을 여는 순간 안개가 저수지 위에 눌러 앉아 있었고 비가 그칠 기미 없이 촘촘히 내리고 있었습니다. 낚시꾼들은 거의 없었고 이런 날이면 혼자 걷는 시간이 더 길어지기에 우비에 모자까지 눌러쓰고 걸음을 옮겼습니다. 둑길 아래 누런 우산 하나가 움직이고 있었고 그 아래에 낯익은 실루엣이 보였습니다. 정호 씨였습니다. 그는 비를 맞으며도 가만히 낚싯대를 만지작거리고 있었고 낚시를 한다기보다 생각을 붙들고 있는 사람처럼 보였습니다. 가까이 다가서자 그는 고개를 들었고 제 모습을 보더니 조용히 웃으며 우산을 반쯤 접었습니다. 제 쪽으로 다가오는 발걸음은 아무 소리도 나지 않았고 우산 안쪽에서 바람을 막아주던 그의 어깨는 생각보다 가까이 들어와 있었습니다. 우비 위로 닿은 그의 옷자락이 축축하게 젖어 있었고 옆에 선 저도 모르게 그 손에 걸린 낚싯대며 케이스를 들고는 함께 저수지 가장자리까지 걷게 되었습니다. 가까이 서 있다는 건 별다른 의미 없는 일이라 생각했지만 옷자락이 스칠 때 조금 빠르게 숨을 고르게 되는 걸 느끼며 그 사람은 제게 불쑥 종이컵 하나를 내밀었습니다. 컵 안엔 미지근한 커피가 담겨 있었고 겉면에 그 사람 손의 온기가 배어 있었습니다. 저는 얼떨결에 받았고 한 모금 마신 뒤 그가 혼잣말처럼 내뱉는 목소리를 들었습니다. 도시는 이렇지 않다며 이 고요한 시간들이 조금 낯설다고 했습니다. 저는 고개를 돌려 그가 바라보는 쪽을 함께 바라보았습니다. 저수지 한가운데를 향해 말없이 시선을 던진 그 눈빛은 흐릿한 빗물 속에 잠겨 있는 것 같았고 그 사람이 어디에서부터 이곳까지 흘러들어온 건지 갑자기 궁금해졌습니다. 그는 말수가 많지 않았습니다. 그래도 물을 따라 걷는 그 걸음엔 묘하게 일정한 리듬이 있었고 비가 점점 굵어지는 와중에도 그는 그 우산을 제 쪽으로 더 기울여 주었습니다. 잠시 후 둑 아래 미끄러운 돌에 제가 발을 헛디뎠고 그 순간 그가 옆으로 몸을 돌려 양손으로 제 팔을 받쳐 세워주었습니다. 몸이 겹쳐지는 찰나 그의 숨결이 귀 옆을 스쳐 지나갔고 그 안에서 느껴지는 체온은 비에 젖은 공기보다도 훨씬 가까운 곳에서 머물렀습니다. 둘 다 말없이 잠시 멈춰 있었고 그는 괜찮냐고 물었지만 그 물음보다 그의 손이 아직도 제 팔을 잡고 있다는 것이 더 또렷하게 느껴졌습니다. 그날 이후 정호 씨는 자주 물가를 찾았고 특별한 말을 건네는 일 없이 늘 저와 비슷한 거리에서 낚싯대를 꺼내고 비닐을 펼쳐놓고 물가를 정리하는 저를 바라보다 가끔 커피 한 잔을 들고 나타났습니다. 제가 바쁘게 움직이는 날에는 그는 말없이 저의 짐을 들어주기도 했고 먼 발치에서 버려진 낚시 미끼통을 조용히 정리하기도 했습니다. 그런 날이 몇 번 이어졌고 어느 날은 그가 일부러 기다린 듯 비가 내리는 둑길에서 우산 두 개를 들고 서 있었습니다. 저는 조금 웃으며 그중 하나를 받았고 두 사람은 아무 말 없이 빗물 떨어지는 소리만 들으며 저수지 가장자리 돌계단에 나란히 앉았습니다. 그는 도시에서 오래 살았다고 했고 잠시 쉬고 싶어 내려왔다고 말했습니다. 일 얘기도 하지 않았고 자신이 뭘 했는지도 설명하지 않았습니다. 다만 이 물소리와
빗소리와 사람이 없는 이 적막함 속에서 오랜만에 제 목소리가 마음에 들어왔다고 천천히 말했습니다. 그때 저는 그의 말보다 그가 내뱉은 숨결의 간격과 옆에서 조용히 들리는 호흡이 더 오래 머릿속에 남았습니다. 그날 저녁 해가 지기 전 비는 멎었고 저수지 위로 노을이 퍼졌습니다. 그는 조용히 일어서며 한마디 남겼습니다. 내일도 올 것 같다고 이 물을 보는 게 요즘 제일 마음이 편하다고 말했습니다. 저는 그 말에 대답을 하지 않았습니다. 하지만 그 사람이 걸어나가는 뒷모습을 끝까지 바라봤습니다. 그리고 돌아선 순간 저도 모르게 내일이 기다려졌습니다. 비가 그친 지 이틀쯤 저수지 둑길은 젖은 풀잎 사이로 바람이 낮게 흘렀고 물결 위로 햇살이 흩어지며 물고기 하나가 튀어오르는 소리만 간헐적으로 퍼졌습니다. 멀리 둑 아래 혼자 앉아있는 사람이 보였고 말없이 낚싯대를 들고 있던 그 모습은 풍경 속 한 조각처럼 정적 위에 고요하게 붙어 있었습니다. 그 모습을 본 순간 나는 천천히 걸어갔습니다. 부르지도 않았고 불필요한 인사도 건네지 않았습니다. 그는 고개를 들었고 짧게 웃으며 손을 들어 보였습니다. 나는 고개만 살짝 끄덕이고 그가 비켜준 평상 위 한자리에 조용히 앉았습니다. 물가 가까이에선 붕어 미끼를 꺼내던 그의 손이 느릿하게 움직였고 손등에 맺힌 물방울이 떨어져 풀잎 위로 조용히 스며들었습니다. 그는 말없이 내 쪽으로 미끼통을 살짝 밀어두었고 나는 고맙단 말 없이 손을 뻗었다가 손끝이 통 안쪽 젤리 위에 닿는 순간 작은 웃음이 새어나왔습니다. 그가 옆에서 조용히 물었습니다. 냄새는 괜찮냐고. 나는 고개만 저으며 손에 묻은 것들을 털려다 팔을 들어 흔들던 찰나 그가 자신의 손수건을 꺼내 내 손 위로 자연스럽게 덮었습니다. 천이 닿는 감촉이 생각보다 느릿하게 전해졌고 그 손수건을 받는 순간 그의 손끝이 내 손등에 부드럽게 닿았습니다. 서로 시선이 엇갈렸고 나는 손을 거두며 조심스럽게 천을 접었습니다. 물가는 조용했고 새가 어디선가 날아들다 다시 멀어지는 소리가 들렸습니다. 그는 잠시 말이 없었고 낚싯대를 다시 잡으며 미끼를 묶고 있었습니다. 나는 그 옆에서 물속을 바라보았고 가까운 거리에서 흐르는 그의 호흡이 바람보다 먼저 와닿았습니다. 붕어 한 마리가 찌를 끌고 들어갔고 그가 조용히 줄을 당기자 허공 위로 튀어오르는 물소리가 몸을 잠시 뒤흔들 만큼 선명하게 터졌습니다. 그는 웃으며 그 붕어를 들고 나를 바라봤고 나는 웃음으로 대답했습니다. 잠시 뒤 그는 낚싯대를 내려두고 작은 물통을 꺼내 붕어를 담으며 붕어가 이 안에 오래 못 있는다고 말했습니다. 그 말은 낚시 얘기인지 사람 얘기인지 잠시 구분이 안 됐습니다. 그가 손을 털고 일어났고 나는 조금 어색하게 자리를 옮겼습니다. 그가 말없이 내 앞에 서더니 손바닥을 내밀었고 나는 그 손을 보고 있다가 조심스럽게 맞잡았습니다. 그 손은 단단했고 그러나 거칠지는 않았습니다. 그는 나를 둑길 위로 천천히 이끌었고 물가를 돌아 나오는 길은 예전보다 훨씬 느리게 걸었습니다. 길 끝 작은 쉼터 벤치에 나란히 앉은 우리는 말없이 저수지 방향을 바라봤고 바람에 흔들리는 물결 위로 붉은 해가 떨어지기 시작했습니다. 그는 내게 이런 저녁이 오면 무언가 묻지 않아도
서로 마음이 들리는 것 같다고 말했습니다. 나는 그 말을 듣고 고개를 돌려 그 얼굴을 잠시 바라봤습니다. 그의 눈동자 안쪽 노을빛이 비치고 있었고 나는 그 안에 비친 내 얼굴이 낯설지 않게 느껴졌습니다. 해가 반쯤 내려가던 때 그가 오른손으로 내 왼손을 감싸 주었습니다. 말없이 너무 천천히 그 손에 온기가 들어오고 있었고 나는 처음으로 누군가의 손이 그렇게 오래 머물러 있는 걸 허락했습니다. 그는 말하지 않았고 나도 설명하지 않았지만 그날 저녁 낚싯대 아래로 떨어진 건 한 마리 물고기가 아니라 내 안에 오래 잠들어 있던 무언가였습니다. 물소리는 여전히 잔잔했고 그 손이 놓이지 않는 채 밤이 아주 천천히 내려오고 있었습니다. 긴 하루가 저물어 저수지 위 달빛이 잔잔히 퍼져 있던 그 밤, 그 사람은 평소보다 늦은 시각에 나타났습니다. 작은 플라스틱 의자 2개를 둑 아래에 미리 놓아두고 물가를 정리하고 있던 제 옆으로 다가와 말없이 하나를 밀어주며 그 위에 천천히 앉았습니다. 말도 없이 조용히 찻잔 2개를 꺼냈습니다. 한쪽은 김이 오래오래 피어오르고 있었고 그 손에서 건네받은 잔은 손보다 조금 작아 보였습니다. 찻잔을 감싸며 입을 대는 순간 조용한 숨결이 그 사람의 옆에서 바로 느껴졌습니다. 밤 공기가 생각보다 싸늘했지만 그 사람은 옷깃도 채우지 않았고 손등만 호호 불어가며 천천히 찻잔을 흔들었습니다. 조용한 숨소리 사이로 저수지 건너편에서 벌레 소리가 간간히 들렸고 바람은 아주 느리게 풀잎을 흔들었습니다. 옆자리에 앉은 사람과 말없이 한참을 있다 보면 불편함보다 괜찮다는 생각이 먼저 들었습니다. 그가 찻잔을 내려놓고 제게 손등을 다시 내밀었습니다. 내 손이 그 위에 얹히자 그는 가만히 눈을 감았습니다. 숨소리가 일정해졌고 저도 말없이 손을 움직이지 않았습니다. 서로 닿은 손등의 온기는 몸보다 먼저 깊이 들어왔고 그 조용한 떨림이 팔을 타고 위로 번지는 걸 느꼈습니다. 그가 가만히 몸을 숙였습니다. 저는 멈추지 않았습니다. 가까워지는 숨결 사이로 아무 말도 필요하지 않았습니다. 그가 등을 감싸 안았고 저는 그대로 기대었습니다. 의자에 함께 앉아 있는 2사람 사이 서로의 온기가 피부를 지나 안쪽으로 천천히 들어왔고 그의 손이 내 허리를 조용히 눌렀습니다. 움직이지 않은 채 등 뒤로 느껴지는 손이 너무 천천히 허리 아래로 내려왔습니다. 단단하게 들어온 그 손끝에 제 몸은 조금씩 반응했고 그 안에 있는 긴장과 조심스러움이 한 번의 숨과 함께 번졌습니다. 서로 말없이 가까이 기대어 앉아 몸을 기댄 채 조금씩 방향을 틀었고 나는 그 사람 무릎 위로 조용히 앉았습니다. 그는 손으로 내 다리 라인을 따라 느릿하게 감싸 올렸고 나는 등을 기대며 그 손의 위치를 막지 않았습니다. 허리까지 감긴 그의 팔이 한 번 단단히 조여졌고 그 안에 깊숙이 들어온 온도는 생각보다 오래 제 안에서 머물렀습니다. 그는 조용히 말했습니다. 이 순간이 오래가도 괜찮겠냐고. 저는 대답하지 않았습니다. 대신 손을 그의 손 위에 얹은 채 천천히 목을 그에게 맡겼습니다. 입김이 귀 뒤로 닿았습니다. 그 숨결은 날카롭지 않았고 빠르지도 않았습니다. 천천히 매우 조심스럽게 내 목선을 따라 아래로 이어졌습니다. 그의 입이 내 어깨 위에 오래 머물렀고 손은
허리에서 더 아래로 내려가 멈추지 않았습니다. 몸을 완전히 맡긴 채 그의 품 안에서 나는 처음으로 내 몸 안 깊은 곳이 조용히 열리는 걸 느꼈습니다. 말도 소리도 침묵처럼 살결 위를 지나고 있었고 그의 동작 하나하나가 너무 느리게 내 안쪽으로 스며들었습니다. 그가 나를 들어 올렸고 나는 저항하지 않은 채 물가 옆 쉼터 평상 위에 몸을 맡겼습니다. 그의 손이 다리 사이로 한번 깊게 들어왔고 나는 그 움직임이 끝까지 다가올 때까지 입술을 닫은 채 호흡만을 길게 내쉬었습니다. 바람 소리도 물결도 이 순간엔 들리지 않았습니다. 서로에게 완전히 들어간 그 밤, 달빛 아래 물 위로 번지는 그림자처럼 우리의 움직임은 길고 조용하게 이어졌습니다. 모든 게 다 끝났을 무렵 그는 내 옆에 조용히 누웠고 내 손을 다시 가슴 위로 올려놓았습니다. 나는 아무 말 없이 그의 숨소리 위에 내 숨을 얹었습니다. 그 밤 저수지의 물은 아무것도 흔들지 않았고 우리 사이의 온기는 긴 여운으로 남았습니다. 그날 밤 이후 물가의 공기는 전보다 더 조용해졌고 내 몸엔 어딘가 닿았던 흔적들이 하루 종일 옷 안쪽에 남아 있었습니다. 저수지 둑길을 따라 걷는 내 발끝이 자꾸만 그날의 평상 아래를 향했고 어디선가 바람이 불 때면 다리 쪽을 지나던 손의 기억이 불쑥 생각보다 깊이 스며들었습니다. 그는 다음 날 다시 나타나지 않았고 그 다음 날도 또 그 다음 날도 보이지 않았습니다. 저는 무심한 척 그 자리를 지나면서 누군가 내 이름이라도 부를까봐 귀를 조용히 세우곤 했습니다. 며칠 뒤 그가 다시 왔을 땐 오전에 조용히 둑 아래에서 혼자 물만 바라보고 있었습니다. 멀리서 그를 보자 나는 발걸음을 늦췄고 그는 내 쪽을 돌아보지 않았습니다. 그래도 결국 나는 그 옆에 다가갔고 그는 짧게 인사하고는 물속만 바라보며 말이 없었습니다. 나는 옆에 앉은 채 손끝으로 풀잎을 만지작거리며 그 침묵 안에 무슨 말을 담아야 할지 조용히 머릿속을 정리하고 있었습니다. 잠시 후 그가 입을 열었습니다. 요 며칠 회사 일이 있었고 정리가 좀 필요했다고 말했습니다. 나는 대답하지 않았습니다. 그날 이후 그가 어떤 말을 하든 그 안에 감정이 빠져 있으면 나는 그저 듣기만 하기로 했습니다. 그는 작은 보온병에서 커피를 따라 주었고 나는 아무 말 없이 받았습니다. 찻잔을 입에 댄 순간 그 손이 제 무릎에 조용히 닿았습니다. 나는 피하지 않았습니다. 그 손이 아주 느리게 무릎을 지나 허벅지 가까이까지 올라오려던 순간 그의 시선이 조용히 나에게로 돌아왔습니다. 그는 물을 보지 않았습니다. 그 순간 그 눈동자에 비친 건 저수지가 아니라 오직 내 얼굴이었습니다. 나는 그 눈을 오래 바라보았습니다. 말이 필요하지 않았고 그가 지금 왜 조용히 나를 다시 바라보는지 알 수 있었습니다. 손이 완전히 다리 위로 올라왔고 그는 조심스럽게 그 손을 안쪽으로 당겼습니다. 내 다리는 자연스럽게 열렸고 그는 몸을 기울여 내 가슴 가까이 얼굴을 묻었습니다. 호흡이 짧아졌고 나는 옷 위로 그의 손이 흘러내리는 것을 느꼈습니다. 그 손이 옷을 젖히지 않고도 몸의 윤곽을 따라 움직이는 순간 내 등은 조용히 휘어졌습니다. 그는 아무 말도 하지 않았고 나는 눈을 감은 채 몸을 맡겼습니다. 물이 보이지 않았고
소리도 들리지 않았습니다. 내 몸을 끌어안은 그의 팔이 점점 더 조여오고 있었고, 한참 후 나는 지난밤보다 더 천천히 안쪽 깊은 곳을 열었습니다. 서로의 숨이 아무런 틈 없이 맞닿을 때 그는 나를 일으켜 세웠고, 우리는 둑 아래 평상보다 더 안쪽 나무 그늘 아래 풀숲 깊은 자리에 나란히 섰습니다. 그는 내 허리에 양손을 얹고 조용히 나를 벽처럼 누르듯 안았습니다. 한참 후 그는 단 한 번에 내 안쪽까지 들어왔고, 나는 한 번도 움직이지 않고 그 움직임을 모두 받아들였습니다. 숨소리만 남아 서로의 어깨 위에 쌓이고 있었고, 그가 내 안에서 움직일 때마다 바람 사이 풀들이 조용히 흔들렸습니다. 한참 후 그는 나를 안은 채로 숨을 길게 토했고, 나는 그 품 안에서 조용히 눈을 감았습니다. 그날 이후 나는 더 이상 저수지를 혼자 관리하는 사람이 아니었습니다. 내 안엔 누군가의 흔적이 아닌 지금 여기에 있는 그 사람의 체온이 계속 남아 있었습니다. 저수지 둑을 따라 걷는 발끝이 무심히 그가 앉던 자리를 향해 닿았고, 물가에 걸쳐진 낚싯대며 반쯤 젖은 낚시 가방이 그대로 놓여 있었지만, 나는 일부러 그 물건들을 손대지 않았고, 누가 봐도 치워야 할 자리를 그대로 남겨둔 채 그 사람의 흔적을 지워버리는 일에 내 손이 나서지 않도록 가만히 두었습니다. 그가 마지막으로 앉아있던 평상 위엔 바람에 흔들리던 종이컵 하나가 기울어진 채로 며칠째 그대로 있었고, 그걸 치우면 어쩌면 정말 돌아오지 않을 것 같다는 생각이 들어 나는 쓰레기를 줍던 고무장갑을 벗고 걸터 앉아 오히려 그 자리를 햇볕 아래 더 오래 두었습니다. 아침마다 물 위로 내려앉던 안개는 요 며칠 새 유난히 오래 가라앉아 있었고, 낚시꾼들은 하나둘 줄어들었고, 사람이 떠나고 난 둑길은 예전보다 한결 조용했지만, 나는 그 조용함이 더 낯설게만 느껴졌습니다. 그 사람이 물가에 없다는 사실보다 내 눈이 자꾸 그 방향을 먼저 찾아가는 게 더 무거웠고, 괜찮다고 여겼던 마음은 그날 이후 조용히 쪼그라든 채 어느 날은 평상에 앉아 있다가 나도 모르게 등을 뒤로 젖혔다가 허리를 감싸던 손이 있던 자리를 따라 혼자 숨을 고르게 되었습니다. 물이 흐르지 않아도 시간은 흘렀고, 물가의 풀은 더 많이 자랐으며, 풀잎 사이를 스쳐가던 바람조차 그 사람의 숨결 같다는 착각이 들 정도로 나는 몸으로 기억하는 시간 안에서 벗어나지 못하고 있었습니다. 낚시 도구를 챙기던 손님 하나가 도시에서 내려왔던 그 사람은 요 며칠 안 보인다고 말했을 때 나는 무덤덤하게 고개를 끄덕였지만 속으론 자꾸만 돌아올 이유를 되뇌고 있었고, 그가 남기고 간 작은 보온병을 혼자 씻지도 못한 채 부엌 한쪽에 그대로 세워두고 그 손이 잡았던 손잡이를 몇 번이나 어루만졌습니다. 나도 모르게 종일 입안에 맴도는 온기는 그날 저녁 내가 품에 안겼을 때 그의 몸 안에서 흐르던 열기였고, 그가 가만히 나를 눌렀던 손은 아직도 내 허리 안쪽 깊은 곳에 남아 옷을 입고 있어도 어딘가 벌어진 것 같은 기분을 지우지 못하게 했습니다. 한밤중 조용한 방 안에 누워 있다가 담요 아래로 손을 넣으면 그 사람의 숨소리가 내 귀에 그대로 들리는 것 같았고, 내 몸을 따라 움직이던 손이 침묵으로 이어졌던 그 순간마다 나는 혼자 벽을 짚으며 움찔거리던 밤을 그대로 되새겼습니다. 며칠이 지나도록 그는 오지 않았고, 나는 누가 건넨 말에도 대답을 줄이지 않았으며, 예전처럼 물가를 돌고 밥을 하고 풀을 뽑았지만 그 일상 어디에도 전과 같은 내가 남아있지 않았습니다.
점심 무렵 찬물을 끓이려고 물을 붓다가 손이 미끄러져 엎질렀을 때 그가 다가와 물티슈를 꺼내던 장면이 떠올라 나는 멈춘 손으로 한참을 서 있었습니다. 그날 이후 매일 지나치는 저수지 둑길은 변한 게 아무것도 없었지만 걸음을 옮기는 내 발끝에는 이유 없는 무게가 얹혀 있었고 나는 누가 대신 묻지 않아도 그가 다시 이 자리에 나타날 수 있을지 하루에도 몇 번씩 같은 질문을 품고 있었습니다. 그가 없어도 물은 흘렀고 햇빛은 내려왔고 바람은 나뭇잎을 흔들었지만 내 안의 시간은 제자리에서 멈춰 있었고 나는 오늘도 멈춘 그 자리로 다시 가고 있었습니다. 해가 넘어가기 시작하던 저녁 무렵 둑길 끝에서 조용히 다가오는 사람의 그림자가 아무 말 없이 내 앞에 멈춰 섰을 때 나는 자리에서 일어나지 않았고 그가 나란히 앉을 수 있도록 내 무릎을 당겨 옆으로 자리를 만들어 주었습니다. 그는 숨소리조차 내지 않고 앉았고 나는 그 손이 무릎 위로 살짝 얹히는 걸 느꼈을 때도 고개를 돌리지 않은 채 평상 끝자락에 시선을 고정한 채 숨만 길게 토했습니다. 그 손이 손등 위로 더 깊이 내려와 가만히 손가락 사이를 끼워올 때 나는 그 감각이 그날 밤과 같다는 걸 말하지 않아도 알 수 있었고 그 사람이 다시 돌아왔다는 사실 하나로 그날 이후 눌려있던 내 안의 시간들이 조금씩 움직이기 시작했습니다. 바람이 다시 불었고 물이 가볍게 흔들렸고 그 사람의 손은 더 이상 식지 않은 온기로 내 손을 덮고 있었으며 나는 조용히 손가락을 움직여 그 온기를 내 손으로 다시 붙잡았습니다. 그는 옆에 있는 나를 바라보지 않았고 나도 그를 바라보지 않았지만 둘 사이의 공기는 이미 닿아 있었고 말보다 먼저 전해지는 체온이 바람보다 더 천천히 내 안에 스며들고 있었습니다. 늦여름이 깊어가던 저수지 둑 위에서 그는 말없이 앉아 있었고 나는 일부러 걸음을 느리게 하며 그의 어깨 너머로 시선을 천천히 던졌습니다. 물 위로 길게 비친 햇살이 파문을 따라 흔들릴 때 그는 내 쪽으로 고개를 돌렸고 나는 아무 말도 하지 않고 그 옆에 앉아 풀잎에 맺힌 이슬을 손끝으로 털었습니다. 그가 오늘은 조금 일찍 떠나려 한다고 말했을 때 나는 놀라지 않았지만 마음은 아주 작게 흔들렸고 그의 손가락 사이로 감기는 바람결조차 다른 날보다 더 조용하게 느껴졌습니다. 짐을 정리하는 그의 손등을 바라보며 나는 그가 했던 말들을 하나씩 떠올렸고 그 말들보다 말하지 않았던 눈빛과 내게 오래 머물렀던 손의 움직임들이 더 강하게 남아있다는 걸 느꼈습니다. 그는 일어서며 이따가 다시 들르겠다고 했고 나는 고개를 끄덕였지만 그 뒷모습을 끝까지 바라보는 동안 숨이 아주 얇게 퍼져나왔습니다. 볕이 옅어지고 둑길 위 그늘이 늘어나기 시작할 무렵 그가 다시 걸어왔고 나는 이번엔 먼저 몸을 조금 일으켜 그의 앞에 섰습니다. 그가 멈춰 섰고 나는 한 발 가까이 다가가 그의 손목을 감쌌습니다. 그의 손이 아래로 자연스럽게 내려와 내 허리를 감싸 안았고 그 순간 내 발끝은 바닥에서 약간 떠올랐고 몸 전체가 그쪽으로 기대졌습니다. 우리는 한참 동안 움직이지 않았고 몸이 먼저 반응했으며 말이 아닌 숨소리로 서로를 더 깊이 읽었습니다. 그가 나를 아는 채로 고개를 숙였고 나는 천천히 눈을 감았습니다. 그 입술이 내 목 아래로 닿았고 그 부드러운 접촉이 조금씩 아래로 흘러내리면서 옷깃 사이로 들어오던 숨결이 내 가슴 아래까지 조용히 퍼졌습니다. 나는 저항하지 않았고 그의 손은 옷 위로 천천히 움직이며
몸을 따라 내려왔고 그의 손끝이 허리 아래로 스치듯 한 번 움직이고 나서 멈췄습니다. 그가 나를 이끌어 둑 아래 평상으로 옮겼고 나는 그의 무릎 위에 가볍게 걸터 앉아 한쪽 팔로 그의 목을 감았습니다. 그는 내 등을 감싸 안은 채 천천히 상체를 숙였고 우리는 서로의 호흡을 마주한 채 조용히 입술을 맞댔습니다. 입술이 떨어지지 않았고 그의 혀끝이 내 입안 깊숙이 들어왔고 나는 입을 조금 더 벌려 그 안쪽을 받아들였습니다. 그가 나를 눕히며 무릎 사이에 몸을 밀어 넣었고 나는 스스로 다리를 벌려 그가 들어올 수 있는 자리를 만들어 주었습니다. 그의 한 손이 내 허벅지를 따라 올라왔고 다른 손은 가슴 위로 천천히 닿았으며 나는 숨을 멈춘 채 그 손이 완전히 자리 잡을 때까지 가만히 몸을 맡겼습니다. 그가 몸을 숙여 젖가슴을 입에 물었고 그 감촉이 가슴 전체에 울리자 나는 허리를 천천히 들어 올려 그의 입을 더 깊이 당겼습니다. 그는 손으로 나의 허리를 눌렀고 그 압력이 아랫배까지 번졌고 나는 그 손끝에 반응하며 다리를 조금 더 벌렸습니다. 그가 아래로 내려와 다리 사이를 조용히 벌렸고 혀로 그 안쪽을 더듬으며 입을 완전히 파묻었습니다. 나는 머리를 뒤로 젖히며 한 손으로 그의 머리를 감쌌고 몸은 점점 안으로 말리며 그의 움직임을 따라 떨렸습니다. 그가 입을 떼고 올라왔고 내 몸 위로 엎드리듯 몸을 눌렀으며 나는 다리를 그의 허리에 감고 그가 천천히 들어오는 걸 그대로 받아들였습니다. 단단한 그의 중심이 나를 밀어내지 않고 천천히 밀고 들어왔고 나는 입술을 깨문 채 그의 움직임을 따라 허리를 천천히 올렸다 내렸습니다. 그의 숨소리는 거칠어졌고 내 뺨은 붉어졌고 두 사람의 몸은 물 위로 길게 떨어지는 햇살처럼 붙은 채 오랫동안 흔들렸습니다. 그가 안에서 멈췄고 나는 눈을 감은 채 그의 이마를 내 이마에 붙였습니다. 긴 숨이 오고 갔고 그 속에서 말없이 나눈 감정이 서로의 피부를 통해 천천히 번지고 있었습니다. 저수지의 바람은 오랜만에 따뜻했고 우리가 맞닿은 그 자리에서 시간은 한참 동안 멈춰 있었습니다. 저수지 둑 아래 단풍이 물들기 시작하던 계절. 하늘은 조금 더 높아 보였고 물은 더 깊고 조용하게 가라앉아 있었습니다. 그는 며칠 동안 연락이 없었고 나도 묻지 않았지만 조용히 둑을 걸을 때마다 어디선가 그 그림자가 나타날 것 같다는 생각이 날마다 내 걸음을 머뭇거리게 했습니다. 풀숲에 앉아 바람을 맞는 동안 귓가를 스치는 바람은 이상하게도 그날 밤 그의 숨소리처럼 들렸고 손등 위로 내려앉는 햇살조차 그의 손처럼 느껴질 만큼 내 몸은 그 사람에 대한 기억을 아직 떼어내지 못하고 있었습니다. 그가 다시 나타났을 땐 검은 셔츠에 바람막이를 걸친 차림이었고 입가엔 오래 고민한 사람의 표정이 그대로 남아 있었습니다. 내가 묻기도 전에 그는 가방에서 두 장의 종이를 꺼내 내 앞에 천천히 놓았습니다. 그 종이 안엔 회사에 낸 사직서와 저수지 개발 포기 확인서가 들어 있었고 나는 그것들을 들여다보지 않은 채 한동안 아무 말도 하지 않고 그저 그의 얼굴만 바라봤습니다. 그는 말을 아꼈고 나는 묻지 않았지만 그 종이를 내민 그의 손이 약간 떨리고 있었고 그 떨림 안에 담긴 모든 이야기를 나는 입으로가 아닌 손끝으로 느끼고 있었습니다. 그는 말했다. 이 물가에서 다시 시작하고 싶다고. 조용히 여기 남아서
내 옆에서 하루하루를 천천히 보내고 싶다고. 그 말 안에선 사랑이란 말이 없었지만 그 어떤 말보다 단단한 감정이 느껴졌고 나는 그 고백을 듣는 동안 처음으로 누군가와 함께 늙어간다는 것이 외로움을 없애는 일이 아니라 그 외로움을 함께 감싸는 일이라는 걸 알게 되었습니다. 그가 나를 향해 손을 내밀었고 나는 천천히 손을 얹으며 우리 사이를 막고 있던 거리 하나가 그 손 하나로 무너지듯 사라지는 걸 느꼈습니다. 그날 저녁, 우리는 평상에 나란히 앉아 해가 떨어지는 물가를 바라보았고 바람은 노을을 등에 업고 둑길 위로 흐르고 있었습니다. 나는 그의 어깨에 조용히 기대었고 그는 팔을 감아 나를 끌어안았습니다. 이 조용한 저수지에 이토록 따뜻한 순간이 있을 수 있다는 게 믿기지 않아. 나는 눈을 감은 채 그의 품 안에서 바람 소리만을 들었습니다. 물결 위로 햇살이 마지막으로 번지던 순간 그의 손이 내 손을 감싸며 오래도록 놓지 않았고 나는 그 손 안에 머문 채우니 이 가을 끝까지 이어질 수 있기를 바랐습니다. 사람은 누군가와 함께 있으면 새로운 삶이 시작될 수 있다는 걸 나는 이 물가에서 그 사람과 함께 처음으로 느꼈고 젖은 풀잎을 지나치던 바람도 이젠 차갑게 느껴지지 않았고 둑길 아래 돌부리에 걸려 비틀거리던 내 걸음도 그가 옆에 선 뒤로는 흔들리지 않았습니다. 우린 그렇게 하루를 마주했고 다음 날도 같은 시간에 만나 물을 보고 낚시를 보고 사람들을 맞이하며 서로의 하루 속에 서서히 스며들었습니다. 어떤 특별한 사건이 없었고 감정의 기복도 없었지만 나는 그 옆에 있는 시간이 어떤 말보다 더 많은 걸 전해준다는 걸 알게 되었고 이 저수지는 누군가를 기다리는 곳이 아니라 누군가와 함께 지켜가는 곳이라는 걸 이제서야 깨달을 수 있었습니다. 해가 지고 나서 우리는 함께 손전등을 들고 둑길을 걸었고 그가 발밑을 비춰주면 나는 그의 그림자를 밟지 않으려 천천히 걸었습니다. 그의 발걸음이 멈추는 곳에서 나는 함께 멈췄고 그가 숨을 고르는 소리에 맞춰 내 마음도 고르게 뛰기 시작했습니다. 더 이상 혼자 가꾸지 않아도 되는 저수지. 이제는 함께 눈을 맞추는 사람이 생긴 저수지. 그곳에 남은 외로움은 어느새 사람이라는 이름으로 조용히 덮여 있었습니다. 사랑이라는 말 없이도 사랑보다 더 가까이 닿아 있는 감정이 우리 사이를 채우고 있었고 나는 그 안에서 처음으로 무언가를 놓지 않아도 되는 마음을 배웠습니다. 가을 바람이 더 깊어지고 물빛이 더 선명해질 무렵 우리는 둑 위에 나란히 앉아 흘러가는 시간을 바라보았습니다. 그는 조용히 내 손을 잡았고 나는 고개를 돌려 그의 눈을 잠깐 바라본 뒤 고개를 끄덕였습니다. 황혼의 외로움을 채운 건 사랑이 아니라 사람 그 자체였습니다. 저는 오늘도 이 물가에 앉아 있습니다. 그가 옆에 있는 이 자리가 내 삶에서 가장 조용하고 따뜻한 풍경이 되었습니다. 내일도 이곳 어딘가에서 누군가의 새로운 황혼 연애 이야기로 다시 만나 뵙겠습니다. 구독과 좋아요는 우리의 다음 만남을 이어주는 가장 따뜻한 약속입니다. 감사합니다.